సంజు శాంసన్ పోస్ట్ చేసిన ఒక ఫోటో సోషల్ మీడియాలో వైరల్ అవుతుంది. నెదర్లాండ్స్తో వార్మప్ మ్యాచ్కు ముందు టీమిండియా ఆటగాళ్లు గ్రీన్ ఫీల్డ్ మైదానంలో ప్రాక్టీస్ చేశారు. పక్కనే ఉన్న గోడపై సంజు శాంసన్ పెయింటింగ్ ఉంది. ఈ ఫోటోను సంజు శాంసన్ తన ఇన్స్టాగ్రామ్ షేర్ చేశారు. గాడ్స్ ఓన్ కంట్రీలో టీమిండియాతో నేను అంటూ క్యాప్షన్ ఇచ్చారు. కేరళను దేవుని సొంత దేశంగా పిలుస్తారు. దీనిపై సంజు అభిమానులు విచారం వ్యక్తం చేస్తున్నారు. శాంసన్కు సరైన అవకాశాలు ఇవ్వడం లేదని కామెంట్స్ చేస్తున్నారు. రిషబ్ పంత్ రోడ్ ప్రమాదంలో గాయపడడంతో సంజు శాంసన్కు అవకాశాలు వస్తాయని అంతా భావించారు. కేఎల్ రాహుల్ కూడా గాయపడడంతో వన్డే ప్రపంచ కప్లో శాంసన్కు ప్లేస్ గ్యారంటీ అన్న అంచనాలొచ్చాయి. గత నెలలో ఆసియా కప్ 2023 కోసం రిజర్వ్ ప్లేయర్గా ఎంపికయ్యారు. రాహుల్ కోలుకొని రావడంతో సంజును టోర్నమెంట్ ముగియక ముందే ఇంటికి పంపించేశారు. వన్డే ప్రపంచ కప్లోనూ అతనికి అవకాశం రాలేదు.